이어서 1번 코트에서는 한국의 김세영 선수와 대만의 천수유 선수의 여자 단식 예선 경기가 있습니다. Court 1 won a single qualification match number 4 between Lee Se-yeon, Korea versus Chen Su-yu, Chinese Taipei. 그지? 잘 맞아. 어? 잘 맞아. 여기 소집 보고 왔어? 입어봤어. 힘들어. 아. 지금 아직도. 지은아래. 근데 삼촌 알지? 한번 보자. 방법이 있어. 이거로 실시간 스트리밍을 찍으면 돼. 아이폰으로.
그 카메라 그 스탠드 이거. 셀카.
중국 대 말레이시아 경기입니다. 양말이가 말랐어. 중국 승.